เบิ่งปลาส้มพี่น้อง อันนี้สิทอดไปวัดมื้ออื่นเนาะ อันนี้แม่นาเฮ็ดเองเนาะจ้ะเนาะ จะสิใส่ตู้แช่แข็งไว้ ปลาส้มไทย แพ็คแล้วเรียบร้อย สั่งจองได้นะคะ ซื้อของร้านไทยพี่น้อง มีทุกอย่างนะคะ นี่ เป็นร้านเวียดนาม แต่ว่าเอาของมาปันร้านไทยนะ เห็นไหม กินอันนี้ดิ นี่ บักมี่ก็มี บักมี่ บักมี่ บักกูดเป็นหน่วยก็มี น้อง เห็นดู นี่บักกูด กูดหน่วย นี่ผักขี้เหล็ก ผักหวาน เห็นดู ผักหวาน แกงใส่หน่อไม้เนาะ หวานบ้านเฮา ไปแกงใส่หน่อไม้ เริ่มค่ะ มันผลหมากรากไม้หลายคัก ยานางก็สวยๆ เบิ่งดูยานาง เฮ้ย งามคักพี่น้อง หัวปลี เออ อันนี้อีหยังนี่ หอมเหลือแต่หัวมัน กระเทียม หอมเหลือแต่หัว อันนี้ โอ้ย นี่ จะไปแกงใส่หน่อไม้เนาะ ผักเศษ ซื้อสามหน่อเนาะพี่น้อง ยานางสองห่อ หน่อไม้สามหน่อ ประมาณ 2 โลกว่า จ้ะ